చేయాలి. పేరు ఏడొకటి పెట్టింది. ఈజీ ఫస్ట్ ఏడొకటి ఏడొకటి కూర్చొని ఇటు వేసుకు ఇటు కనపడతా తర్వాత తీసి అక్కడ తీసి రెండు ఉన్నాయి ఏడొకటి నిలబోయిందా దిన్న పిండి బట్టి ఏడొకటి ఒకటి ఊపితే ఇంకోటి పోదు చూపి ఇక రెండు పెట్టి ఇది బాగా తినేది.
కనపడే రెండు కనిపిస్తుంది. ఇంకోటి ఇంక రెండు ఉన్నాయి. తెప్పించింది కదా. ఇక్కడ మూడు కనపడ్డా మూడు ఎంతసేపు ఊరినాయి నాలుగు. ఇక ఒకటి రెండు ఒక కాడట్టు బండి పెడితే నాలుగు, 5